কিচ্ছু না, মোবাইল। হ্যাঁ, ঘটনা অইলো যে তোমারে এখন না দেখলে বুঝছো নি, আমার মজা লাগে না। ইয়ো, মানে ভালা লাগে না কি? ইয়ো, কিতা কররায়? না, বইয়া বইয়া মোবাইল টিপি। খানি উনি শেষ নি? অয়, খানি উনি শেষ। কিতা দি খাইলায়? ও তো মাছ দিয়া। মাছ দি খাইছো না নি? ও না, সুখী সংসার। ও জামাইয়ে দিরা, ব্যবসা বাণিজ্য কররা, পয়সা করি দিরা খাইরায়। তো, কিতা কররায় আর? ওই তো কিতা করতাম, মোবাইল টিপাই আর বান্ধবীর লগে মাতিয়ার। ও, বান্ধবী অকলর লগে মাতিরায়। তো, আচ্ছা, আমার একটা জিনিস বুঝাও চাই, মনে করো এই যে তুমি যে বেটার ঘরো আছো, এই বেটার ঘরো থাকিয়া তুমি সুখ শান্তি অইরায় নি? ইতা কিতা কইন, সুখ শান্তিতে তো আছি। না, মানে, ঘটনা অইলো কি, আর ইয়ে মানে, খাইছো। ও, মজুর ভাই মনে হয় আইছইন। তোমার দিকে তারা খারাপ পাইবা। এই? হায়, দেখরায়, অবস্থা কিতা লাগাই নাই, ইটা তুমি। এ, মজুর ভাই, আছি, আছি, ঘরো আছি, আইও। ঘরো থাকিয়া কথা, কিতা গরু ছাড়া উড়ি খাই না, কিতা কথা, ঘর তো ও, তো সরাইয়া দিতা, তোরা। ঘর থাকি একবারে বার না, কোন বালা থাকি ডাকিয়া, কিতা করতে আছো নি বালা? অয়, আছি বালা। ভাত খাইছো তুমি? অয়, অয়। আচ্ছা, ঠিক আছে। আমিও খাইয়া কইলাম যে যাই গিয়া তোমার লগে দিঘা গপ করি আই, তুমি বাড়ি শান্তি পাইয়া। আমার লগে গপ, তাই বাড়িত কিতা কেউ নাই নি? না, ইটা লাগি না, সাদাও আছে তাহলে। তোমার লগে গপ করা যেটা মজা লাগে। আর তো নাই বাড়ি মাঝে, মনে হয় না। বাড়িত তো এমনি কেউ থাকইন না, আমি থাকতাম, আমি তো একলা। ওই, হ্যাঁ, হ্যাঁ, এই তোমার একলা জীবন আয় দিয়া আমার দুখ লাগাই দিল গিয়া। আমি তোমার খালি মন প্রাণ দিয়া বালা পাই। বলে, তুমি তো একটা দিন কইলা না, "ও মজুর ভাই, আমি তোমার বালা পাই, আমার তোমার তো মাত হুনতে তো বালা লাগে।" একটা দিন যদি আমারে কইলি, তাইলে আমার জীবন মনে হয় ধন্য অই গেল নে, বুঝছো না? আর আমিও তোমারে লইয়া বউ চিন্তার মাঝে আছি। এই মজুর, চিন্তা করতে, চিন্তা করতে বড় সাহস, আমি সোনাভানরে ভালোবাসি। চুপ করে, এই বদমাশ, বদমাশ, তুই ভালো করতে। বদমাশ ভালো কইলে, এই মুখটা মেরে এই, না। খবরদার, এই। সোনাভানরে ভালো করে এখানে। আমি ভালো করতে না, তার মানে তুই ভালো করতে না, তার মানে আমি তাইরে মন থেকে ভালোবাসি। কিতা করছিস বাবা, তুই তাইরে জিজ্ঞাসা লাগে, তাইরে জিজ্ঞাসা এই, লাগে। লোক তাই তোর হ্যাঁ, না করছিস না, আমি তোমারে ভালোবাসি, বিয়া করলে আমি তোমারে এই, আমি ভালো ভাই, আমি ভালো ভাই, মুখ ভাই, বলো। না, ভালো করে পাল্লা খাও না, এই, তুই আমারে চিনস তুই। আমি তাইরে ভালো ভাই। এই, ও ভাই, আছে না ভাই, আছে। দেখ, এই, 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 না, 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 না। আমি তোর ভাই আছে, বড়, বড় ভাই, তোমার। এই, বড়, বড় ভাই, চিন্তা। আমি ভালো ভাই। না, আমি ভালোবাসি। আমি ভালো ভাই। আমি ভালোবাসি, তুই ভাই। তুই তো ভালো করে খেলে আইবি। ভালো করে তাই হয়, তুই আছে, তুই দেখে নিবে করে। দেখ না, এই কিতা করছিস না, ভাই? তুই তাই লাগো মানুষ, তুই তাই লাগো করা, করা। এই, ভালো করে, আমার ভালোবাসা। ভাই, তুই ভালো, ভাই, তুই ভালো, হ্যাঁ? তুই ভালো, তুই ভালো। তুই ভালো। তুই ভালো, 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 ভাই, তুই ভালো, তুই ভালো, তুই ভালো, তুই ভালো। আমি ভালো ভাই। তাই যে আমি ভালো ভাই। আমি মন ভাই দের ভালো ভাই। আমি ভালো ভাই। আমি কত আমি ভালো ভাই বই। এ, খাইবে আমি তাই ডালমুট দিছি, আমি বাদাম টাকা দিছি। দিয়ে ডালমুট আলা করে ডালমুট আলা। আমি তাই কতটা দিয়া জানো, তুই একদিন টাকা 500 দিয়া দিছি। কইছি, "বালা ওরা কোনটা কিনিয়া খাইও, কইছি না নি তুই?" ইয়ে না, ইয়ে খাই ভালো, তোমার ভালো করতো, কিতা লাগে খাবার, ভালো করতো, তাই পলিটিক্স করি আমারে হারাইছে। মনে করছে তোমার যদি এখন তুই এ দেখি লাগছে, তার বেড়া লাগিয়ে দিব। এখন তুই, ও তো যখন কইয়া রাখো, এটা তো ভালো করতো, হামাইলাম। ওখান থেকে তুই উঠতে হবে, তাই না তুই বালা বাদ। যেমনে মারমু, আমার ডাটা ওখানে পেটে লাইমু। এই সব করার খবরদার কই দাও, কিতা করছো না, বাদে তুই ভালো তোরা ভালো করে কোনো মার নাই, এই। ভালো মতো মার। তোরা আমি সিগন্যাল দে। তোরা আমি সিগন্যাল, তোরা আমি সিগন্যাল দে, তুই সিগন্যাল বুঝাস না নি। সিগন্যাল বুঝতে বুঝতে লাগে। আমি বারো, তুই বারো, তুই বারো, তুই বারো, আয়, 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 আয়। মারিলি, মারিলি। দেখরায় নি বুড়া তার চাল দেখরায় নি, মাইরো করে মরি যাইরা। মরো। আচ্ছা, যাই হোক, এখন যখন বাড়িত আইছি, ঘরর এটা ঠিক করা লাগবো। কিতা কইতে কো? আচ্ছা শুনো, তুমি তো ব্যবসার কাজকর্মে বাড়ি ঘরে থাকো না, আর গত 2 বছর থাকি তো বাড়িতেও থাকো না। আর ও আমরার এলাকার যেন চক্কর আলী ভাই আর মজর আলী ভাই যে তা কররা, ইতা কইবার মতন নায়। এই মজর আলী, তোরে আমার কথা অইলো যে কোন সময় থাকি যে জিকাইয়ার, তুই সোনামারা বাড়ি কিতা লাগি গেছস? তাই আমার ভালোবাসা, আমি তাইর ভালোবাসার মানুষ, তুই কিতা লাগি গেছস তাইর বাড়ি? আল্লাহর দোয়াই বা, চক্কর আলী ভাই, বুঝছো, তোমারে আমি আর কিলা বুঝাই কইতাম, তোমারে কইছি একদিন তুমি সোনামারা বাড়ি যাইবা না। এই কেনে? সোনামারা আমার, আমি সোনামারা বাড়ি পাই। তুই তো অনো কিয়া ফালাঙ্গ বইয়া বইয়া কই যে ভালোবাসস, তাইরে বিয়া করলি, এই কবিতর কবি। তাই আমারে অলরেডি মন প্রাণ হকলটা দিলাইছে। হ্যাঁ? কিলা দিলাইছে? তোমার ভালো করতে রোগ পাইলাম না। তাই রে, হ্যাঁ, তাই আমারে ফালাঙ্গ করলে। ও দেখো সাইন, রাস্তার মানষে ঘাটে হুনিয়া যাইরা, মানষে হুনিয়া যাইরা। মানষে লোক, দেশবাসী জানো, তুমি যে গেলা কিতা লাগিয়া? তাই করো মিয়া তুমি। তাই আমারে ফালাঙ্গ করতে রাখছে, কইছে তুই দেখিয়া যদি এক বেড়া লাগাই দিস। আরে, বলে রাখছে রে, বান্ধি রাখছে বা, তোমার বান্ধি রাখছে। বান্ধি রাখছে। তোমার বান্ধি রাখছে। তাই আমারে ভালো ভাই। এ, খবরদার চক্কর আলী মিয়া, তুই এটা কইছিস। খুব খারাপ আমি কইয়া দিলাম। খবর শুনে আমার চলে গিয়ে। তুই চিল্লা চিল্লি করার নিয়ে হইয়া মরি যাই, আমি একটা একটা মাত মাতমু, তাই আমারে বালা পায়, তাই আমারে বিয়া করবো। হায় রে হায়, তোমার বিয়া তো দূরের কথা, তোমারে তোমার খোলা ছুয়াইবো বাবা। এই যে কত জাল, তোমারে বিয়া করবো না। আমার খবর তোমার তাই বালা পায়। আমার ও সোনা রে, ও সোনা রে, কি সুন্দর করে কইরা যে, আমরা তো আমার মুখে চেষ্টা করি। তুমি মাইজি আমার সাথে দিবা। আমি তোমার বয়সে বহুত হুরু আছি, এখন আমি যদি বিয়া করতাম পারবো 100 বার। তুই বিয়া করতে তুই ইচ্ছা এলাকা, আচ্ছা, এক কাম কর, মনে কর আমি তোর দাদা, বুঝছত নি? আমি তোরে বালা চাইয়া কইন্যা এগু চাইয়া দিমু, তুই এখন সুন্দর করি আমি কিতা বেটি পাইয়ার নানি? আমি সোনা ভাই। খবরদার কইলাম, সোনা মানে আমার খবরদার, তোমার দাড়ি ফাকি গেছে, তোমারে আমি এখন বুঝাইয়া কই। তুই, আচ্ছা, আমার কথা হুন। সোনা মানে যদি প্রায় মুখ দিয়ে উঠিয়া কইলে তাই আমারে ভালোবাসে, তে তুই শান্তি তো। সোনা মানে না কইতে না যে আমার বলা তুই পরীক্ষা করতে নি? ও, অগ্নি পরীক্ষা। পরীক্ষা করতে ওই যে পরীক্ষা। আয়, সোনা মানে বাড়িতে। চলো, চলো, আয়, চলো। আয়, আয়, দেখি, দেখি, আয়, দেখি, আয়, দেখি। ই দুইটা টেক কিতা করছন? ও তো এখন আমার বাড়িত আইন, বুঝছো নি? চা পান খাইতা কইন, বইয়া গফ উফ করইন আমার লগে। আর এসে গফ করতে করতে ডেইলি তো আইন দেখি, আর ডেইলি আইন তার বুড়া মানুষ মনে করি, আমি আর মনে করি তোরা চা পান খাইলা, গফ করলা, তাও মনে হয় না। এসে দেখি অখন তারা প্রেমর প্রস্তাব দেইন আলাদা আলাদা করি দুইজনে। হ্যাঁ, ইটা আছে নি? ওই। আচ্ছা, এই যে বদমাশ কুন বালা আইবা? ওই তো আওয়ার সময় যার, ও একটু পরে আইবা। তাইলে চলো, ঘরো চলো, আজকে ঘরো আইয়ালে দাদা ডাক দিবা, আমি দাঁড়িয়ে বাড়ি, আমি তো করে কুরবানি দিমু। আচ্ছা, চলো। দরজা লাগাইলাও। লাগাইলিতাম নি, লাগাইলে। আইজ পরীক্ষা অইতো। পরীক্ষা মারা যায়, হে, আমরা তিন অইতা। কিতা কইলে? এ, তুই তো আর করে মাতিস না, আমি তো বয়সে বড়। বছর পাইছি না, ভালো করে করে আছি। আমি 3 বছর থাকি সেইটা ভালোবাসি। ডাক, ডাক, এই তো ডাক। ডাক দিবে বাদে, আমার আগে ওখান এ, শকর আলী, আব্দুল ভাইয়া কথা কব, কিতা? শোনা না, মা। যেমনে বাড়ি মারমু লাঠি দিয়ে একবারে বাটা ফাড়ি ফালাই দিমু, আমার কথা, তুই তো আর করে মাতিস না, আমি তোর বয়সে বড়, সম্মান দি মাত। এই সোনাবান, আরো বারো দে, বারো। সোনাবান বাদে বাড়াইবো, সোনাবান। সোনাবানে আই বাড়াইয়া কইবো, কারে ভালোবাসে। তাই আমার মনটা কি ভালোবাসে? আমার মন প্রাণ দিয়ে ভালোবাসে। তাই আমারে ভালোবাসে। তাই মন উজাড় হয়ে যাবে আমার ভালোবাসে। তাই আমারে ভালোবাসে। এই চুপ কর, এই, এই, ডাক দে, ডাক দে, ডাক দে আমার সোনাবান। এই সোনাবান কই দিল? ও সোনাবান। তুমি কে? এই যে আমি, আমি দিন করে লাং। দা, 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 ও ঠিক আছে, তোমার তো নাই বওয়ার জাগা দিছি, চা পান দিছি দাদা হিসাবে, আর তুমি তাই চাইছো আমার সরলতার সুযোগ লইতায়। ও ঠিক আছে, আইজ বুঝবায়।